কথাতে পচাবে সবে তো পচরউছ হ্যাঁ কথাতে পচরামি এ প্রশ্ন এক পচারুছে কাউতর নগর আমার কাউতর এ লপটিয়া গগাতিয়া মুরলীধর আগো বাত পেট কি ডাউট করতে ডাউট করতে চাল যেটা কো ফুলি কহ पांच छह प्रकार कुछ तो बाहर का बोलबो केते कुछ होई पांच प्रकार कुछ बाहर छ केते कुछ होसन गुटे जजमान कुछ एक और गुटे टंडा कुछ दुई गुटे डालुआ कुछ तीन और गुटे छरतिया कुछ और एटा होता महारपाली बुढ़ा बुढ़ा कुछ कांता नहीं नहीं मुई जदी बुढ़ा पटा हेतिले কথা কই পারতি केते सामान कुछ सब बुढ़ा पटा हमरटा देख हां के कांता होला आगो प्रश्न एक पचारुचे काउतर नगर काउतर ए लपटिया गगादिया मुरलीधर ए लपटिया गगादिया मुरलीधर কথাতে ভাল কথাতে পচাউলিকা বলিছে काय কথা পতা আগো দ্রৌপদী যে কুন্তি কর ভাষাটি পতি বাবুকে বচলে খায়ে পতি পাতাপতি কালি হেইতিলে সমানে সতী দ্রৌপদী কুন্তি কর ভাষাটি পতি বাবুকে বচলে খায়ে পতি पंचपति थाई हेले समाने सोती एक हसपतिला पंचपति करिले बाबू पंचपति करिले ए तरी दिले कहि देबो ए कथा भले ए तरी दिले कहि देबो ए कथा भले कुंती एवं द्रौपदी सती वंश सेबनकर पांच पांचटा पति अछि आर सतीरे गणना हिच हेले का हेला कि सेबरे पांचटा पति करितिले आर कहार साथ कर सेबरे पांच पांचटा पति करितिले से कथा जदी कहि दो हम विश्वास कर एवं किए थिले तेण करी को दुती जनता पचरे छ सखा अरे चिनी पारु नहीं मैं छले तू करू छोटा टानो चिनी पारु नहीं मैं छले तू करू छोटा टानो ई बाखल हमरे सुगाला पड़ी छ कथा के हम खाड़ तक बुया काहू जी कोइटा काहू दे काहू जी एंता टेंशन नहीं है मैं बुढ़ा बन ए मा टेंशन ले मार ए मा टेंशन ले मार बुढ़ा हिट हो जे डबल हिट हेबा एरिया जब तक तू जे भाग भाग करी का का जे बिली पारी लाई माई चली हां तने को छे नहीं छे के हां अति कड़ा मैं बाग का एटा सतरा हां जे छेल के केन रखसा गोहाले घर रहसी और बाक केन रहसी ई हम जंगल रहसी बोला ती घली गुटे पशु हैं ती गुटे पशु अच्छा रहो पशु पशु हत्ता पशु ने से জাতীয় পশু আর বিদ্যার পশু আর কারণ হচ্ছে জিনিস হে জঙ্গলের বাঘ নি সেইটা বিদ্যার বাঘ হিসাবে চলবে আরে বনর মাকড় বন মধ্যে থাও তুই বনর মাকড় বন মধ্যে থাও মাতা ভূমি সঙ্গে শৃঙ্গার করু বাড়ি বাড়ি পরি হল বপুতি বিদ্যা নে হতাকে করু যুবদিরে হিনপুদিয়া মাকড় হিনপুদিয়া মাকড় মাকড়ে
তোমার সাহেব ওটা মা করে আর মুই গুটি ছেলে এ কি ছেলে মারবার মতো রক্তি খাইবো হ্যাঁ খাইমু রক্তি খাইবো না মেরিয়া মতে এতির কো ভিতরে ছেল বলি তো খাবো না আগ কোলে সত্যবাদী পলাই বাজি বেশি বলে মাল লাগলে ছাদে ছাদে জানা গো জোয়ার করছি মেরিয়া আগ কোলে সত্যবাদী পলাই বাজি খাবো রে মারা হাত বলিয়া তুই সোগি বলি কি ই 3 কোটিয়া ছকে এক কিলো কর ভিতর লাং ছাড়ে না করে দিবরি রেন্নে কে মারবি মুই মুড়িয়া মার মুই বাবু রে মুকুন্দ কে নাচু থুলো বিহানা আয় নাচু ছোট তোর যেতেবেলা দেশি বড়া হতলা তবে কাণ করছিল কি হে বীর বেসর বড় হেলে বাহার রে বীর আরে কে নাচু থুলো বিহানা আয় নাচু ছোট তুমি যে ভালো চুন্নি ছড়া বসে গলার সোর এ মেরিয়া কাউ তো সোনা এই সোনা সোড়ো না আর বাজে তার কানানি গাড়া সন্ডা হইছে মেরিয়া ফটাই দেবি না জানবা যে ই যদি সন্ডা হলা মুই সত্য কথা মাই গাই যাত বাড়িছে হ্যাঁ হ্যাঁ মু সোড়ে বিদ্যা চন্দ সোড়ে সোড়া বেলা মুই গুটে চাকরিতে পাইছে কা চাকরি পাইছু ই সরকি পালি পঞ্চায়েত রে পাইছে কা চাকরি পাইছু তার লাগিলো ডকুমেন্ট হইছে মুই লেডিস বলে খাবে ইথর লেডিস সিট হইছে ডকুমেন্ট সিট এডে মেশিন ধরি করে বুলুছে মেরিয়া মারি দে পুরুষ করব আর ওদের বলা ফান এ বন্ধনী বলবো হিম তাই তাহলে তুমি চিন্তা করতেছো আগো বাবু নিকু না গো কহলে হে খুজিবা ই কেড়ে ফুকা পিলাটি দিছু দিনে থাকে বেচুলা ছাড়া হ্যাঁ যে কাট গেছিলা হ্যাঁ ये मुई भाई আগো দিব আগো তো এই মেরে বাসে কো হ্যাঁ মতে বেচলে চিঠি কো বলা বেচলে চিঠি বলা কে মুই কর কেনতা করছি কা বলি আর উসটি গালি কাউ সওয়াল তোর কো আনছো যাও আনলি আর বাজি দেলি আর আগো আগো যে ন বেচলে চিঠি দস্ততে হবো হ্যাঁ যেই যে মাসে জঙ্গল কেটে হ্যাঁ जेन काटो बाहरी से सब काटे ले पीछे से चौकी मैं पूरा बोलो और भागू मते छेल बोलती ए महर वाली दूरी छेल पेटी ए महर वाली दूरी छेल पेटी मोर रोकत के प्लॉट नहीं करो यार नीचे नीचे काजे हो चू कोटी रे महर वाली दूरी छेल पेटी बिला मगनो আগো छेल खाए गाल तोरा बुलु तुसी घर तोरा बुलु तुसी बेर तोरा ई छेल के मर गयो तोर तोरा गुण नहीं करी अरे मेरी आगे हाथ फोड़ दे हां हां ई छेल के मर गयो तोर तोरा गुण नहीं करी भाटी केन गाती আমর জহ ধরনে রোদ ভাটি रोज भाटी तते तो बिकी मी सते रगती रे 10 টাকা কে তিনপুর এর কি দনা 10 টাকা কে তিনপুর 10 টাকা রাখতে এই কথা আরে প্রভু দেবতা কে ফাঁস তুই খেলুছু গো ফাঁস তুই খেলুছু পবন के माकर फांस खेलले पवन देवता के लगवा के भाई फांसे भाविन जे हेता न आगो छिड़ा कम हल गो सिले कोथा उड़छुती अग्नि देवता के उड़छुती अग्नि देवता तुए जंग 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 जोड़छे जुए कोमल गुटे के नेगे ढाबुची अग्नि देवता सीते नहीं होय ए धन पवन देवता নাই ন টটি এ ছুচে মোর সঙ্গে নেহেবু কটি রে আজ করি দেবে কুরকুটি পুরা দিনর 10 বজা মানে সবে কইতিব মোর মা বুয়া মোর সবে কইতিব কালকে এই কথা তো হ্যাঁ না তো এটা মুকুন্দ নে সে এ বুয়া কালকে বুয়া বহিন দে ওর কা के ए मेरी आती का मुझे हतर पटिया के मत पटिया তোরটা आरु बासी दे बोसी हतर पटिया ओ काजे पे गामड़ी मुड़ी तोटा बुझे खाना है से जाने छ आगो सुन गो सजनी दूतिका जहां पुराण रे प्रमाण काना है से जाने छ सखा अरे कुंती द्रौपदी जे कहार साप्यरु कुंती द्रौपदी जे कहार साप्यरु पांच पति कोले गो जानो आगो सुन गो सजनी
যাহা পুরাণরে প্রমাণ শুনব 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 সজনী দুতিকা যাহা পুরাণরে প্রমাণ আগো কামসেনা নামে দেখো স্বর্গ অপসরি হে কপিলা গাই দেখো চরুথিলা বলি গো পাঁচ পুଅ সমরে ধরি সে থিলা গোটে স্বর্গর অপসরি থিলা মা কপিলা গাই পাঁচটা ছুয়াকে পাঁচটা তাঙ্কর পুকে ধরি গঙ্গা কূলরে যেতবে সর্প গঙ্গারে চড়ুছ আর মাতাকর সময় যেতবে রমণ করছ এহা দেখি অপসরি হসিণ যে দেলা ও কপিলা মাতা যে দেখো ক্রোধ যে হইলা গো সাপ তাকু দেলা রে ধর বাপর যুগরে কুন্তি তোর নাম বাপর যুগরে কুন্তি তোর নাম পাঞ্চপতি করিবু জান দুতি গো যে কি আদিমাতা আদি শক্তি অনাদিঙ্কর ব্রহ্মর জন্ম করଥିଲେ তিনি ভাইকে শিব মাতাঙ্কর সঙ্গে রতিলীলা করে এবং সেই গোমাতা আজি কহিলে পাঁচটা পুকে ধরি ধরি তুই বুড়ছু বলছ কামসেনা যেতে বেলে সেনা বলে মুই পাঁচটা পুকে ধরি ধরি যদি মুই আদি শক্তি মোর লাগে সৃষ্টি হইছে আর তুই মতে হসুছ বলে তুই দ্বাপর যুগের তোর না হবা কুন্তি মুই যেটা পাঁচটা মোর পুকে ধরি করে বুড়ছে তোর পাঁচটা পতি হবা বলে মানে তোর পাঁচটা স্বামী হবা বলে দ্বাপর যুগরে কুন্তি তোর নাম এ পাঞ্চপতি করিবু যাহা পুরাণরে প্রমাণ শুনব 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 সজনী দুতিকা যাহা পুরাণরে প্রমাণ গলা কুন্তি তারপরে আসলে দ্রৌপদী সে দ্রৌপদী কে আর দ্রৌপদী কাই হলা যে সে মনে পাঁচটা পতি করছিলে কারণ হয়েছে জানিছ সজনী গো এ মোর সজনী গো এ মোর দুতিকা গো মুই শুণ দেউছে বুঝাই গোটি গোটি করে বুঝাই কহমি বুঝাই কহমি গো বুঝাই কহমি দেখো শুনিবে পণ্ডিত ভাই দেখো শুনিবে পণ্ডিত ভাই মোর সজনী গো এ মোর দুতিকা গো শুণ দেউছে বুঝাই গো
से जाने आगो जोग माया देखो पार्वती नाम माया से मंतुरपुरा से पार्वती काना है छन त्रेतया जुगरे तीनटा अवतार हेतिले अवतार हेतिले माने 17 तम त्रिगुण रे तीनटा सीता जन्म हेले से समय रे काना हेचे अरे रावण कानो जानि नि पाल्ला माया हिसाब आसीथिला किंतु भगवान अवतार माया टे कोले रावण जानि नि पाल्ला आगो माया सीता तुझे अग्नि रे से नहीं गो अग्नि रे से नहीं देखो परीक्षा करिले जानो सुनो सजनी गो जहाँ पुराण सीता के रावण केवे भी चुरे नहीं पारे माया सीता के नहीं गले जे पार्वती माता नीचे माया सीता रूप धारण कले से माया सीता के रावण जते बेले चुरे नहीं जीछे आर से अग्नि परीक्षा कले भगवान अग्नि परीक्षा के बेले कोछ आगो पांच थर देखो डाकिला पुनी पति पति बोली से मुनि गो से मुनि गो से सीता माया सीता अग्नि जति बेले परीक्षा करछ पाथर पाथर पति पति मोर भगवान मोर स्वामी बोली पाथर डाकिछ तेन करी भगवान काना बोली ई त्रेतया जुगरे तू पाथर जन में डाकी देलु ई अग्नि भितर थिकरी आगो द्वापर जुगरे हे बुझन मो द्रौपदी बोली तोर होइब नाम रे होइब नाम द्वापर जुगरे अग्नि जेहेतु डाकिछु द्वापर जुगरे तु अग्नि रे जन्म हेबो अच्छा अच्छा आ तोर ना हवा जाज्ञसेनी द्रौपदी एवं ए तीनटा ना देथिले हैं पांचाली जगजोर जन्म हेबो तोर ना हवा जाज्ञसेनी तापर आसा द्रौपदी तापर पांचाली द्वापर जुगरे हेबो जन्म मूर्ख जयरा मोर रोचना ए मोर सजनी गो तुति कथा पुराण प्रमाण ठीक আছে पिला आरो तमे केने थिबा मु जाउ छ हेंते तो मोर जगह तो तमे जानि छो जे माबू को या जो पिला कहबो जो